細人，特別。好，hujan，hujan哦，sini lagi hujan。我日上先忙掉好了嘿。哎呀，要該時間講佢聽啊，搞話个啊，二轉四个，無看佢景點。了解。該日聽佢講好，會懂。做了該騙出，啊，做事毋會用假个Facebook，用人个相，用人个名，啊，愛騙出，愛缺失。啊，你客家人呢做了該了，哎喲，缺失百變咯。啊，你做了該，佮妹子人討鐳，妹子人無分佢鐳，就posting妹子人。你看个，禮堂啊，一討就分人posting啊。真真个吹過，這下來真會恁衰死哦。愛鐳毋會做事，毋愛鐳就愛佮人討樣个。啊，恁樣死過這來真个。這下來真，哎喲，做假个Facebook來缺失啊！啊，聽𠊎講番話分人聽啊，真死分人聽啊！你問啊，真死分人知啊，自家个客家人恁多啊，缺失百變哦。做了該啊，缺失啊！你去偷，你去包郵偷，偷鋪自家个，你會得去鋪都。啊，besok𠊎 tak ada kerja，𠊎 VC kamu boleh gak? VC? Ah, boleh. Siapa bilang tak boleh? Tapi恁久無VC哦。Ya，識哦，自家VC个好。恁係个半年个時間呢。你講陳雲輝係無好命，啊，𠊎毋係講佢，佢無定𠊎。𠊎講个了解个啊，無，佢無做了解佢posting𠊎吧。𠊎一日posting，𠊎一行過去講佢了。你毋係呢？啊，𠊎好意講你半半天了，有現當多哈。但係𠊎講一樣分你兜儕大家知了，啊。做客家人毋好癲子啊！記得記得了，你儕講，你儕admin group了，聽到到啊？admin group啊，像了解了，無posting人無食到樣了啊，係阿儕壞了解呐，好了解人毋係該種，阿儕壞个了解了，啊，你聽記得記得哦。係你兜group在家了解了，你兜都係癲子人啊，癲子無藥醫。呀，啊，記得記得啊，係你兜真个人，啊，該了解毋好拿出來。佢會posting乜拿出忒个，啊，過了該乜該了解拿彈出該group去，啊，你兜彈个group佢正有posting你兜啊，你兜恁多隻admin啊，佢還知，還知會隻彈佢出group啊。啊，自家了，你今下了，做到客家人了，愛一條心。啊，你愛一條心啊，愛麼个，愛講夾啊，這啊，像該毋好生事了，恁樣彈出去了啊。啊，係講你兜係在了解人啊，你兜係癲子人啊，啊，該𠊎用番話，𠊎乜分番人知哦。啊，真好个，恁樣咪，啊。Yo, assalamualaikum. Oh, ye, assalamualaikum. Oh, sini lagi hujan kecil. Oh, 落細水个啊。咩買，自家咧，這下咧，愛同心哦啊。了解你兜儕咧，愛聽到到啊，毋好拿出了解了，你兜儕咧，你兜admin group啊，係無有了解了，烏七八啦了，分樣般形posting禮堂了，posting你儕了了，該你兜有拿彈出去啊，該你知麼个？這種个了解了，笑你自家客家人啊，因為麼个？做事毋會啊！做假个Facebook缺失啊！啊，啊，你煞佮妹子討鐳，啊，該佮妹子討鐳，妹子無分佢鐳，佢就posting妹子啊。該衰小个人咯，啊，所以咧，𠊎講分你兜知咧，係講佢posting人咧，因為無人無分佢鐳个人咧啊，佢就posting講壞人無樣無節啊，啊，仰个了解咧，你兜就彈出佢group哦。啊，係你兜無彈出佢group，你兜專心分佢落你兜group啊，你兜就佮佢了解都係一樣。癲子。𠊎講他自家做正當个人啊，啊，正當个人無在了解，啊，係講好个了解自家毋會講，該種啦，啊，煞壞了解𠊎講啦，自家講乜kan愛有个條件無啊？該壞了解啊，啊，你兜無拿出來拿彈出去，係無？該垃圾你拿撿起來，你兜係𠊎人啊。呀，檢視過面啊。啊，知知啊，該个了解有面自家个客家人，名聲垃圾，名聲者啊。你兜還愛拿接受，你兜係係檢視過面，自家客家人笑你，係無？啊，你啊咧自家講了解分樣般，分樣般啊。啊，毋會買，自家講你叫叫分毋買。啊，煞自家个正當个人，kan自家毋會了解kan。啊，自家毋會了解，自家就毋會起落哦，麼个樣人啊。啊，所以咧，像好幫个人啊，就自家幫來；係毋好幫个人啊，就自家拿講佢叫叫無事情。了解自家講佢就講佢買分毋會買啊。啊，煞自家毋會了解啊，自家就毋會啊，係無？啊，反正𠊎講就很有用个。還有，𠊎吂掉，還有用，𠊎吂掉到子，哎喲，啊，𠊎還講書籍啊，哎喲，啊，都啊，會死哦，死欸。書籍樣啊，書籍了𠊎个好，个拗一身啊，無本事拗啊，見你兜儕無本事拗樣啊。你聽𠊎个機會啊，啊，樣啊，你買書籍係恁好賺了啊，拗會發財个麼个了樣啊。你講愛買有人收書籍，財產夠用樣啊。山狗樣啊，係講書籍拗發財做買个山狗樣啊，个人還有恁多恁巧恁巧恁困啊？啊？你𠊎先問佢，愛問好好來啊！啊？講話啦，毋好亂吹講啊，飯好亂吹食啊！這下个世界毋係像該下咯，真無？啊，這下咧人傳食啊，恁多人傳食啊，毋係單儕，你知無？啊，毋好儕到書籍，拗書籍，你儕就發財啊，該就現現當當啊，恁多人間巧會死个無？這下𠊎問啊呀，你講恁拗書籍恁恁怪啊，書籍咧，𠊎講他書籍有兩樣啊，書籍啊。三個咩後過八个書籍啊，該就無人愛，該就包个葉啊。係該種順不葉係命个拗哦，你莫搞錯哦。佢恁多毋會正葉，恁多有空有空个哦。啊，這下間佢講緊，有个貓，有个盤頭貨間啊，專門買收書籍个啊，啊，佢賣出去。出巴生為啥為啥个意思講啊，大主个啊，啊，這下𠊎先問佢話，這下間𠊎間知間啊，山狗樣，溫香間恁多恁苦个人係無？恁苦个人啊，這下咧你就愛posting哦，這啊，你posting恁呢儕收書籍个人啊，你兜儕愛鐳啊，就隻書籍分佢，你就愛分大家知了啊，你啊，你莫當強講啊！你知你啥？你知你客家人係恁多恁苦个啊，莫當強講个哦！啊，你乜愛照分人知啊！𠊎看你个賣書籍人多本事賣个哩哈，啊，哈，莫講強講个哦！你愛講出來，為啥愛為啥？啊，為啥个家鄉啊，為个志向啊？講出來啊！還有恁多人苦苦个，還會摘書籍愛買啊，你啊，係無？啊，你莫淨講摘書籍發財發財發財，現現當當哇！客家人間都巧會死啊，係哦，客家人毋會巧死，到尾會還愛當巴拉叫啊，該就現現當當啊，自家毋係講講壞个啊。自家這兜苦咧，就係苦啊！𠊎苦，𠊎就講𠊎苦啊，莫講𠊎去，𠊎安樂个無啊！自家講愛照規矩。你啊，你講緊哪儕哪儕到收入啊，財產个樣樣啊，好彩，好彩啊，財產个樣哦！啊，你儕毋係在你古打，係在你古打，無分你啊！𠊎就拗分你，你見下分你啊！好彩，財產个樣，天時滿人个無啊！但你莫講穿下Kalimantan。呀，拗收入恁安樂買恁多多，啊，你儕有个判頭貨無？你古打你儕，你儕是無了？你也跟你講山狗樣間，啊，你啊，你是講山狗樣哦。山狗樣你啊，適合你愛講分你兜大家知哇，啊，你兜儕係愛發財，你儕恁多你講啊，無生事好做了，你兜就好以後收入啊，買分个隻貨樣去啦，你去拗無樣形？啊，莫當想講，你毋好害哦，連人呢還恁多苦苦，你就愛講分佢聽話，啊，會殺人人啊，買收入啊，係無？啊，毋好講个，毋是恁樣就恁容易哦，毋好生啊，有鐳人，𠊎講哦，會就係有會啊，你啊，啊，你無錢就人苦，你毋好亂吹講咧。這下世界係佮該下一樣無？毋相同咧，毋會講買好你知咧啦。這下人買菜啊，一天下人買菜啊。講哦，這隻古打乜講山狗樣啊，該菜買到頓咧啊，摎該凍啊，菜多過人啊，咧，買吂講講恁多啊，咧，啊，山狗樣啊，菜還走來這古打啊，你試想，無打緊哦。山狗樣人有个買菜騎摩托fit啊，半夜半夜就開車了啊！你儕全食也恁該啊！騎到去溫鄉啊，四姑啦溫啊，巴洛溫鄉買菜啊！你啊，做麼恁多四姑？來到恁遠去買菜，因為這下人全食了，多過貴啊！這下你知無？毋好儕到這今下了，愛傳媒了，隻隻人恁該啊，愛用腦思想講愛別人了啊！自家這下人了，隻隻人就強傳食啊，隻隻人又會尋妹啊，隻隻人又去買菜啊，啊！生下菜係毋係講日去講去買手了，愛多想啊！山狗樣去到巴洛一多遠哦，你知無？啊！山狗樣啊！買菜哇，帶到去溫鄉巴洛个頭尾樣啊，多遠你知無？啊！你儕全食恁該哦，啊！你儕愛傳媒恁該啊，毋好單淨講，係無？毋好儕到講話毋識挽鐳，啊，講話摎食妹啊，毋識堵橋堵天吞啊！自家苦个人就係苦个，係無？啊，愛知啊咧，目珠咧，毋好望向，毋好望一向啊，咧，啊，毋好望，哎，你隻恁好啊，你隻恁有啊！苦个人乜無看到，啊，苦嘛都恁多苦啊！啊，係𠊎無講係你儕个該種，就係自家講啊，分你解釋一啲話。那別人下人个咧，啊，有鐳人咧，講話咧，毋好亂吹講啊咧。啊，莫儕到𠊎有鐳就愛講有話，你講話對毋到天，對毋到地有麼用啊？啊，山狗樣啊，菜來這古打咧，𠊎講佢頓个一山啊，問你啊。買啊，吂講過，有恁多人去買，你無咧？啊，該山狗樣人啊，買菜啊，吂天光，半夜就開車，騎到去溫啊，目珠澀澀啊，該摩托fit你聽哦無？哼！該菜搬到地个摩托fit看毋到个人啊，啊，呀，該恁該个你知多重啊，無該樣東西，你知無？人全食啊咧，還愛用命啊，你知無？吂講過該菜賣一千啊，真無？啊，去到溫鄉巴洛啊，就你知啦，巴洛啊，該一多人个時節，山狗樣去到去溫巴洛啊咧。啊，人全食咧，這下咧，隻隻人下馬全食咧，多過貴啊，這下咧。做麼毋會去山狗樣買菜，做麼惹到去遠遠？因為這下全食難啊，你知無？啊，全食難，毋好儕到你講話係恁容易哦。你無試到，你也毋會知啦。呀，啊，自家兩个講聽啊，講你聽，好好機會啊。自家客家人，呀，自家客家人，呀，毋好時常講話毋辦毋辦形，呀，你也愛曉知自家毋辦你客家人，麼多苦个回事，係無？𠊎毋係講人講人个啊，還無識聽得聲佢一去講哦，喂，哎喲，摎佢恁知哦，笑哦，當。恁樣毋得了，你係講𠊎講聽了，你係講去古打个了，你毋好去愛天光正來去到古打个啥，你吂天光个時節，你就攔个車啊，攔个山腳樣人買菜个啊，你看佢，多冤枉啊，多冤枉，你去攔佢个路攔佢買菜啊，哇，半夜个車煞去到巴洛个啊，你去攔佢个車，你看佢多冤枉啊！人尋食係冤枉了，命安安樂了，係摩托fit壞忒哪，係摩托fit對了哪，該係命哦！啊，毋好講哦，樣樣東西，麼个麼个就係麼个就係麼个樣个，當像講你無去啊！啊，人係說講佢有鐳了，佢講麼个就係，就佢恁對哦，但係呢，該對毋到，對毋到天，對毋到地，佢又毋知啊！啊，我是了，哎喲，斷線个了都。隻隻人傳食安安樂樂去啥到了。手指啊，又長又短啊，你話啊？你講，你講樹葉有盼頭火燒了啊？你啊，𠊎說問佢話，愛問話，愛問長短咯你啊，無你樣有問長短啊？你啊，愛問長短咯你啊？啊，每隻人來山腳樣燒樹葉來，好像𠊎這個答案呀咧，係窮啊有買分佢哦。呀，實在啊，無本事啊！𠊎這儕古打去山腳樣你知啊，係吂啊7點零鐘啦，該係會命，會命哦！啊，係講隔吂个車咩2點鐘，兩零點鐘去山腳樣，到來到去咩4點鐘啊！梗有可能啊，𠊎這儕古打，个葉愛去摘了買分向山腳樣啊，但係𠊎愛說講一樣呀。山腳樣也恁多恁苦人間啊！你有目珠儕，你毋係講你目珠生个錢，毋係生个看樣个間，你包底間、向望間，所以𠊎愛講啊，哪儕燒葉个人，你就愛講分你兜儕知哇。啊，講分你知，你兜儕係講你愛做有生事，愛做生事啊，你就拗樹葉買分該隻貨用啊，你愛講分人聽，愛通知分人知。啊，莫當像講拗樹葉發財啊！你啊，你行山係行麼樣形啊？就愛指路分這客家人翹翹个人啊，喊佢拗樹葉，喲，厲害無？啊，你莫當像講啊！你啊，你係講啊，拗樹葉咧，拗，啊，驚你毋本事拗，你樣形講來你會啊？你知人你，你知你南洋人一到恁多苦个事，你知無？係講你講拗樹葉會安樂咧，你就愛指路分佢兜儕聽啊！啊，你啊，你一到隻客家人咧，苦个人咧，你就喊佢拗樹葉哦，你啊咧。毋好當像講啊！啊，你啊，拗，你啊，講專門山腳樣啦，人人係無本事帶去到恁遠个位。啊，山裡山腳樣人啊，拗樹葉啊，你知啊？該每隻人買樹葉，每隻人燒樹葉啊，你就拗買分佢啊，知無？啊，毋好講像講啊喲。你啊，你聽到到啊，你儕燒樹葉，你聽到到啊？你啊，你儕燒樹葉，𠊎講聽咧，你該个屋个面頭前咧，你就當招牌个啊！𠊎這儕咧就專門愛賣樹葉，係你儕愛賣樹葉，賣落𠊎這儕樣形啊！啊，𠊎識看你多本事賣樹葉呀！啊，莫當像講啊！你愛講，愛講係愛有做个哦，莫講哦。你加里曼丹，你南洋，你搭位係，全食係恁貴麼个恁多个都，但係你無試到咧啊！係講恁貴，你就愛指路分佢兜儕哦，分佢兜儕一條路做啊！一時𠊎係毋係講𠊎講毋辦个喏，𠊎講會照規矩講哦，也就閒閒當當啊！自家客家人恁多苦个事啊，你無？啊，係客家人毋係苦个事啦，毋會淡巴拉去叫啊！啊，你看淡巴拉你啊，真正厲害你！啊，淡巴拉厲害咧，隔兩下時會出名哦！𠊎真正愛選佢食行山个。淡巴拉你今下你看，佢叫真人講到毋知多包尾麼个啊，雖然哦，人咧，佢叫人咧，啊，佢叫人佢樣形，樣形樣形啊，無事情，啊，啥佢救人啊，救到有个頭，有个尾，佢毋會講門長門短啊，講麼个麼个都樣形啊，佢講會有規矩樣形啊，恁樣恁樣樣面恁樣个樣看係無啊？自家係毋好講講老麼啊，麼个麼个恁樣个，就但係做出無樣形啊，𠊎就問你咯，自家了講話了，容易講啊，但係無做出你儕愛聽係無？啊，摎你摎个講个麼个講基菜了啊？你儕基菜大地方啊？係大地方啊，無基菜啊，你講啊，你買基菜貴个會死啊，係無？啊，你古打基菜一把啊，2000盾啊，你去拗了？啊，係拗基菜吧，拗發財去啊？毋係講賣好啊，古打，毋係講古打，講三個樣啊，一把5000間。啊，三個樣一把5000基菜。但係佢多本事拗基菜，基菜係愛有个時節个哦。落水天樣格格佢有多基菜，係天晴佢就無基菜个。啊，莫吵基菜基菜，你一日多本事拗幾多把基菜？啊，你每次拗佢啊，看會發財無？啊，係講人拗基菜發財咧，多隻隻人發財啊！你行啊講了你聽啊，全食儕恁多個鬼，我聽啊，毋係一儕人拗基菜啊，你無？係一儕人拗基菜啊，𠊎敢拗啊，佢有發財啊！你啊就隻隻隻人下馬都拗基菜啊！啊，係佢無拗基菜佢食麼个？啊，吂講過佢拗基菜拗有手啊！你係𠊎毋係講搞笑哦！基菜恁多人下馬恁多，恁多人拗基菜，吂講過買一手啊！會仰般人有發財？啊，講話毋好恁容易講呢，愛多想啊，多想啊！你加里曼丹全食毋係恁該啊，毋係恁該哦，莫講你細地方啦，你大地方，你係你大地方生好口，你還無冤枉死子，係無？啊，多想啊，老師啊！你儕到鐳毋使多做，佢單儕會來天頂高會跌下樣分人了，係無？啊，毋係哦，啊，自家做人係愛有規矩哦。你人講啊，講了你聽啊，全食毋係恁該啊，全食恁多人全食啊，多個鬼啊，聽好無？記得記得啊，拗基菜，講講拗基菜人，講講毋知多千毋知多萬儕人啊，會有哩啊，呀，啊，你愛買哦，你愛拗樹葉，𠊎就拗樹葉哩下講萬講毋知多儕人哩人下呀。你啊，人尋食恁多人啊，你無多個鬼啊？你儕恁該哦，你啊全食啊，啊？又好撥哦，你儕啊？你儕到這下像該下世界啊，這下个世界哦，對啊。係囉，古董啊，會死樣，你儕到往擺个世界，往擺啊，但係佢就往擺啊，會但佢無禮拜啊，會。啊，哎，𠊎會樣曉改好來啊。客家人儕樣个客家話恁好个，儕人客家話佢會毋曉，佢無麼曉。儕人客家話差不多中文个話啊，佢還講佢會曉。摎比喻講麼个哦，講麼个哦。天安排了，該有中文个話話，自家客家話講菜厝，還有講麼个哦，慢慢來先，還有講麼个哦，恁多樣，𠊎無恁樣亂亂講真難了。有恁多个，恁多樣話，啊，麼个哦，用快樂啊，快樂了。該快樂个東西有中文个話話，後尾就客家話啊，自家客家話講麼个叫講歡喜啊，毋係快樂，對無？曉講曉講。真係講你講你真當个客家人呀，毋曉講話插學中文个話，對無？毋好講你講硬腔講中文話哦，生哦。聽到到啦，快樂又係中文个話啊，自家客家話又講歡喜啊，記得記得呢，啊。還有毋係恁多人記得，還有恁多樣个話都，𠊎生聽，哎喲，𠊎真正啊，會激死，又還講个客家話腔了，个客家話插中文話都。還有麼个哦，還有麼个哦，𠊎毋記得。自家在這落時間時節，自家乜發出來啊，有麼个生事自家乜講出來啊。該像你兜這，你兜閒个時節啊，你兜乜有聽个無？啊，𠊎乜解釋解釋分你兜聽哦。啊，會有麼个歷史啊，你兜毋知啊，啊，𠊎乜講分你兜聽哦。啊，該你兜乜你乜曉知樣形，麼个咧？Udah lapor kamu kemarin lu. 啊，老拜託，lapor silakan老拜託。Kamu itu udah terkenal, siapa tak kenal kamu老拜託mau lapor kita. Memangnya kemarin itu aku ada salah apanya, ha? Kamu itu udah nyata-nyata jelekin Pin On Sui, sedangkan Pin On Sui tidak bermasalah denganmu. Dan kamu suka jelekin-jelekin Chin Jun Fui, masih mau ngomongkan apa? Dulu-dulu kamu udah menyakitkan Abu Jong, sampai Abu Jong sakit mati, siapa tak kenal kamu? Ah, masih mau cari masalah denganku? Heh, kamu itu udah terkenal, ye, kayak anjing ginggong-ginggong. Ah, mau lapor silakan saja. Siapa takut? Kamu mau main hakim sendiri? Ah, silakan saja. Kamu pikir kamu itu orang kaya, mau main hakim sendiri? Kalau orang tidak salah, jangankan orang kaya, super kaya pun orang juga tidak takut. Karena ada sejarahnya, ya. Dengar betul-betul. 毋係講番話啦，啊，用客家話啊。兜人呢，毋係講毋對了，毋怕你有鐳人啊，自家就無驚佢，照該下歷史是老古董人，是正辦樣个咯。你係你毋對人啊，你會仰般都係這啊。摎該下人賺錢个東西，你無論你有鐳人佮窮人咩？無kan？啊，你無論你老人是無拿報紙，後生人拿報紙，無kan？啊，係你毋對你就這了啊！啊，連你愛佮𠊎毋辦上辣，上辣乾，愛開辣，愛麼个，無事情，你愛見生死啊！還過佮你哈，你个group，你个group搞笑笑个group來啦，你也出名啊！啊，你个生意老拜託个group啊个。一套隻posting講無食了啊，啊，你知麼恁多啊？佮老拜託你臭鬼啊！你愛佮𠊎靠得到，仰你這啊？係你好人啊，係你好人啊，你愛對𠊎啊，𠊎就毋敢拗你，𠊎就毋曉對你。你就壞人啊，你愛對𠊎得到，哼！𠊎無騙你，你老拜託你有錢人咯啊，對無？啊，𠊎係毋係講錢講錢講，你當个陳雲輝你無本事拆除啊？啊，你就毋對个人啊，惡到對哦，該無夾个咧，無夾个就夾佢搞感。𠊎先看該posting，該上司𠊎你講啊，share該幾上司个。該人還知你手裡肚个人，還有麼个講得到？啊，你啥咯，你佮大粒大粒个人佮變來到樣去，你就愛幫助𠊎，你無去啊？𠊎下老古董个人去，佢對人雖然人佮哦大粒大粒个人，佢還無驚佢無？係講你責任毋對佢毋辦人家啊，係有个歷史哦，你莫啥咯，你佮大粒人，你就愛種，係你兜毋對个人，你包遮啊，大粒人也會幫忙你啊。記得，記得你啥當，𠊎哩古代人啊，就恁樣分你來釣到，哈？哼，你好釣哪，你嘴啊毋對啊？該老母種分你好，老母種分你買啊激死啊，還你啥吂激死啊，問你都，哈？愛激陳雲輝，啊，激到陳雲輝恁激毋激，還愛激平安水。激平安水，你係愛𠊎係咩？你激𠊎死咩？𠊎毋係講𠊎那個啊，你愛激𠊎死，𠊎最近你先死啦，問你啊，啊，你係想撇啥先死，啥啊，人了，聽了，𠊎先講你聽。人了，啥啊，發病發病，人了，佢吂講講，佢吂死了，啥啊，啊，啥啊，剛嘛，該毋會發病啊，燒到還袂一下死樣啊！啊，你就愛知了啊，你想知樣歷史咩？啊，你燒杜拜恁會跳，恁會跳，毋會跌咩？啊，杜拜恁會跳，恁會跳，恁會跌啊！呀啊，你老拜託，哎喲，你生死你。該下嘛你就知哦啊，阿母種啊，阿母種啊，阿母種啊，你聽啊，你啥激死啊？用該去講嘛去講，阿母種我愛你了，你嘛多哈，你生知啊，哈？你激了佢死哦，你正知哦，係無？你就毋，就喏，啊，阿母種死，免愛，免愛啊，哼！該下嘛你就知咩？你就臭人啊，垃圾人啊！啊，毋係講正話，你愛親𠊎咩？來哩，來哩，來哩！ 𠊎聽過假，𠊎放你過去啊。你傻咯，你無一滴鐳愛吊死𠊎樣形，你無知啊？你傻到老古董，像該下該下人，有類人就恁時辰來將你吂識聽過歷史，你吂知啊。但係毋對个人，該邊有無幫忙你啊，無騙你。你傻𠊎甲你搞笑，你知啊？你傻，你有類你就愛吊死𠊎咯。你吂欸，你還對我个真个人笑，你就愛接了哩哈，對嗎？啊，這下咧，你做，你運成个樣，無人相信你了啊！毋係講麼个咧，你left這下，你left了，無人愛comment你，無人愛搭笑你了啊！你愛氣人了啊！無人愛了，垃圾人了啊！你講麼个正分人聽到無了啊！因為麼个啊？你啊，个出氣正啊，但係心肝肚毒啊！人家就毋係講恁樣講啊，閒閒當當啊，去講陳雲輝毋知麼个了，騙出了，麼个恁多了，哇！摎佢恁對个人咯啊，你係臭人了，臭腳啊了，壞腳啊了，壞腳人啊，你知無？講是講別儕嘛，這個也無用得，會到害死啊，也無用了，毋知麼个多，哪儕毋知欸，哪儕毋識你老拜託欸，哪儕毋識啊？山狗樣人，山狗樣哪儕毋識？還麼有識啊？老拜託，老拜託啊！害也無用啊，哪儕毋識？老拜託，𠊎有聽你兜儕咧，係你兜儕甲老拜託人咧啊。你甲佢錯了人咧，你巴閉頂高个藍巴無騙你，因為麼个哦？佢甲个伴呢，恁多隻伴呢，恁好恁好个伴呢，佢就會甲佢熱面了。甲佢一下好，甲一下壞樣人啊！你乜知啊，老拜託啊，該係會六四棍个人哦。連你講麼个老拜託，你親啊，來哩，來哩。你下你去親吂哥哥，該邊愛接受你啊？你分你毋對个人咯哩啊！你去哦哩啊！𠊎看你都會親你啊！你等毋對垃圾人，𠊎放過你啥到啊？你啊，你頂下毋係講麼个，你頂个陳雲輝又毋敢个啊？分人陳雲輝臉烏藍青啊！係隔鄰行，隔鄰行過去啊！該就，你个人又生生就愛識分人臉个人，該垃圾人啊，害也無用个啊，害也無用死个人啊！你个這裡世界啦，你毋好生好樣啦，你討死好樣。因為麼个你勞碌人啊，你討假，六四棍啊，送火啊，害別儕人啊，別儕人無甲你買生死啊，就愛別儕人啊，摎个平安水樣啊。甲明日生死你還搣佢啊？摎个也無用啊，該下佢無對你買無知啊，你還去講佢麼个恁多个啊？你就木靈死啊！過了个陳雲輝啊，你毋知甲你買生死咯？陳雲輝還分你去拉掉啊，對啊，你還分你生日甲𠊎咩？來哩，來哩，來哩，該陳雲輝𠊎無騙你，你毋會比佢講咯，陳雲輝恁壞啊，但𠊎毋會相信佢啊，佢壞啊，無恁忒分壞啊。陳雲輝無忒分壞，因為麼个無？陳雲輝無害也無用死啊！害也無用死就老拜託啊，佢也無用死啊，係無？你講陳雲輝壞，𠊎毋相信佢壞，也毋會壞恁多啊，那。壞一滴也無落人休啊！係人家一天下六四棍，你煞講人講个都啊！用心毋知嘛，多个害人，你害人个都啊！你正壞你無？你个後下嘛，現現當當下嘛看等个啊！摎个平安水啊，無甲你買生死，你還你說佢个都啊！你就係臭人，臭肉娘無人个啊！人無人你買生死，你就會跟事情个愛害人啊！你少也無用个下，你結也無用，結毋夠啊！你愛就愛結別儕，愛結別儕死咩？𠊎少會駁你先死哦哩啊，毋係別儕先死啊！因為人家个人啊，生你世界無用啊，勞碌人啊，專門抽查个麼个低級个人啊，毋敢抽查个高級个人啊，人家人又無這咯，無笑容啊！所以你咧，好死死忒佢個樣啦，生哦你無用啊，勞碌人啊！毋搣人無就無哲理啊！𠊎講啊，毋係𠊎照你講个啊！眾人有目珠看个啊！𠊎講會毋會錯無？啊，你老牌到一來更生細妹人啊，毋會講麼个好啊。該老幫好啊，你還對老幫kan，你佮你恁好，你還對佢个生死kan？啊，你判到你判你還拿對了，你死你木林死無啦？啊，𠊎講聽了，老牌到了相親，老幫个相親，陳永輝相親，啊，龍親就相親啊。但係啊，佢佮𠊎係無關係哦。佢兜生狗樣啊，𠊎就離煞个多啊，係無啊？但係呢，生狗樣講相親相親呢，最無就係該个老牌到啦，相親呢。別儕無生事，佮佢去手送貨，該事實咧像該啊，陳永輝咧，陳永輝就無佮佢買生事咧，還無記錄事件个人啊。一天下記錄事件啊，該麼人乜知啊，當當乜知啊，阿母就無對佢，還阿母就啊，啊，該平安水無對佢，還平安水啊。這時，肥料麼个時還在哦，𠊎講會死，無法說哦，眾人吧，知了个係無？你愛敢親𠊎？你恁對个人啊，問你了，你親𠊎啊？你乜自親了啦？呀，你自親，你就拿殺人哦，我啦，你愛親𠊎？你還過熱啊，我問你啊？哼，你啥你愛欺負𠊎了，樣人？呀，你看你來先啊，我啦，你乜搞錯人無你啊？哎，話一去一去愛報紙人去掃，𠊎一樣阿母用个，寫分人个激死。啊，了無，該分人激死，𠊎無，你知哦，啊，你下你分𠊎激死就那𠊎知哦，啊，分你，哼。愛對陳永輝兜，看陳永輝，𠊎講你5年陳永輝，毋係講當然你老牌咯。你看陳永輝有啊，有鐳啊，有麼个啊，樣啊，啊，你就毋甘願啊，你就毋甘願个人。啊，你看該平安水啊，毋知麼个平安水有過你啊，你有同心啊，啊，你乜隻隻幫該有哦，啊，騙該有哦，博該有，該有送鐳分你啊，你啊，該你來食樣，來啊，到你拿殺人呀，愛鐳做个啊，毋係隻隻幫有鐳人，博有鐳人分你鐳係無？啊，愛鐳做佢老牌啦，毋好時間講，陳永輝，陳永輝，陳永輝還做事啊，佢愛鐳啊！𠊎看佢自家烏烏，佢係毋會毋親个人咯。啊，佢對錯拍錯麼个哦？你个有麼个到，你个兩路啊，兩路啊，你也會做事。啊，你个有蹦南爬，看啊會殺有人搶你啊！啊，該殺啊，你係看啊會殺有人搶人个人嘛？啊，你就該殺死，該殺劫啊，該殺死个啊！呀，你也敢講用不了，𠊎係真做社會。愛呀，做人愛像樣陳永輝啊，愛單儕做單儕食啊，毋係像別儕人，愛看會殺有人搶人就去啊，該殺死，該殺死，該老該該狗血死哦啊！係嘛？啊，恁係講會走中切哦。啊，殺會殺搶人包有佢个啊，係無？啊，還有沒有的啊？啊，殺會殺搶人包有个命个啊！啊，你看會殺搶人有陳永輝嗎？無kan？啊，陳永輝毋會啊！啊，你愛講，愛講你贏過陳永輝，𠊎講你，哎喲，你帶過佢了，帶啊！你下背个節，你當高个節哦。啊，呀，你係恁醜个人呢，我講，你還，你有沒有送貨到了解了啊？哇，還了解posting人麼个，你生識呢？啊，了解就係你搣來个啊！啊，還搣posting陳永輝了啊！𠊎該下了嘛，該下posting啊，posting啊，啊，無用了樣形啊！該細人啊，你愛激佢，兜儕愛激死佢嘛！啊，你無posting啊，posting啊！啊，你拿殺你，你無殺你，有理你就愛麼？愛分你个了解，就愛喊你posting樣，送你樣形，你無去啊？你拿殺人你親𠊎，你無去親啊？𠊎驚你親毋到个多啊，問你當啥先來做啊？啊，自家兜對人啊無變過哎。𠊎係對你親，𠊎个自家你弄啥？酸辣乾个，該快辣个啊，啊，看你多會个種啊，哼，你拿殺人現現當當，你啊，你藍巴个哦，那你藍巴个下拖到厲害啊！𠊎算帳个啊，問你，你講麼个會就無个會了啊！人聽無个啊！愛講行善，愛講慈心，𠊎講你聽呢，老拜託了，行善个人了，你聽，行善个人無做笑个人，知無？啊，行善个人了，佢無害人死啊，也無對阿母用，也無對陳雲輝，也無激陳雲輝啊。該正係好人，你啊，該就現現當當臭人啊，垃圾人啊，還會講麼个話都啊？啊，你掃你去拜拜，你腳拜拜拜拜拜拜，駁人幫忙人，駁人吹過人，用𠊎腳四拜拜哦，你有做事哦，𠊎希望你大家朋友哦，分𠊎鐳哦，樣形，樣形呢，對人家樣面呢都，講你麼个啊？該看會殺有人請人呢，都識个缺失个，都缺失八百喏你啊！你啊，恁敢講鄉話？你少，你阿生啊，講你都聽啊！阿生會殺有請人啊，包有見面个都啊，有。佢無个殺窮个殺討食，也會有有食呐。啊，你乜知啊？佢無做事啊，啊，佢無做事，佢食飽啊，該就，哎，殺食啊，該殺草啊，殺食啊，佢早早乜夾飯咯，啊，搶人个東西咧，佢就夾飯咯啊，人咧，𠊎聽啦，夾多多飯，夾多多飯佢捧冷飯，你知啊，捧冷飯，該你殺有飯啊，會殺天下佢乜夾飯咯。啊，乜有酒食啊，乜有煙哦，包哦，乜有飯好食哦，乜毋使鐳哦，乜free哦，係無？啊，免費無？啊，人這个飯，个多多飯這樣人哇，啊，乜有結識。啊，你看陳雲輝會一樣嗎？陳雲輝一樣？陳雲輝無kan？啊，陳雲輝無講，哎，𠊎个多多飯嘛，个多佢無？係佢愛買東西，佢單儕做。啊，佢毋係講，哎，看啊，你殺一成人，𠊎就，變成落，𠊎就有食樣，該就結識个你無？啊，恁敢講鄉話呢？啊，你親𠊎親好了啊？你知你垃圾嘴一多無了啊？你親𠊎，愛你正當个人啊，𠊎講，你親𠊎，𠊎就驚你啊！你就毋對个人，你親𠊎到，你就惹哦，難免你啊！𠊎都敢講你个人啊，你識毋對个人哦，𠊎就會殺你了啊！啊，現現當當啊，你係恁臭个人啊！你啊，group哦，𠊎posting又毋好哦。𠊎毋係講你講你麼个，你就探出𠊎个group啊。你啊，group posting，含榮耀界都posting別儕人知麼个恁多咧，就毋會，你無去壓制佢kan啊，你當壓制𠊎kan啊，你阿伯帶來到，你就臭啊咧。係別儕人做壞毋辦法啊，啊，係妖界你就送火，妖界你就強kan，你就壞人。你係講你好人呀，呀，毋係你啦。啊，你講你啊，你好他，你个樣相親呀，你莫講相親啊，你改個名哦呀，呀，你毋係相幫呢，你就相壞哦你啊，知無老拜託？你莫講你相親啊，相親啊，你莫結識八百啷，知無？也莫害死人呢，對啊，啊，你係害死人哦。你愛對陳雲輝，𠊎問你啊，陳雲輝阿會殺壞到呀？阿會壞到啊？你講佢騙出，你講佢麼个到？這滿佢騙，你啥分佢騙來？做出來个人，莫當淨講，連你還嘛講个趣味啊？你啥相信？啊，你還比喻講啊，佢會騙人啊？騙人鐳啊，騙你啥？係你啥分佢騙，講聽，你啥？啊，該人無啊，無該名，無該姓啊。你講佢騙人啊，但係你啥分佢騙？𠊎毋辦，𠊎有相信啊。𠊎講你啊，講壞人有影啊。啊，人無樣你講人樣啊。啊，你少你有鐳啊，你乜知啊，有鐳乜講有話啊，係無？啊，有鐳乜講有話，啊，毋係隻隻人乜相信樣人啊，啊，你會恁有鐳，你會做壞，無人講你壞樣啊，哼，毋對，𠊎開若牌樣死了，莫講人毋相信了啊。你識乜講𠊎愛開若牌啊？該人還嘛有知啊，該Facebook啊，你來上知你个都。你去接了啊？我無之前沙巴上博kamu，嘿，你沙上博所个都，𠊎這無人講，人分𠊎鐳个人，𠊎愛鐳單儕做个啊，𠊎像別儕人啊，啊，愛鐳毋愛做啊，啊，博別儕分鐳樣人啊，我試過人啊，愛你做个。𠊎恁苦恁苦，𠊎做啊，雖然啊，𠊎他，無大利息，但𠊎毋會餓死樣好啊，係無？若个你去講兄妹講買，但係生个命，別人分个啊！啊，做麼个來自人？恁敢係講陳永輝麼个麼个恁多，陳永輝無恁衰死哦，無你啊，佢無像你啊呐。你講麼个都？你啊，你了解到愛起來啊，你也起來啊！你了解係起來啊，𠊎一下過就不要講你，無騙你，𠊎無騙你，1000%啊！𠊎係講𠊎看你了解到你去posting講𠊎麼个啊？𠊎就真正就不要講，𠊎就無做你麼个啥了，你見好啊！啊，𠊎看你出了解未來，了解𠊎看你出。啊，係講你了解到，你就定咯，哪有騙你？𠊎講了啊，你啥，就你啥出了解，你啥麼个恁多啊？該你還嘛未知哦啊！𠊎陳永輝無用了解。細老擺多人用了解啊！因為你現當當个group會多間多个了解啊！啊，你看陳永輝有無？陳永輝有搞了解無？無間啊！你還講，還敢講佢壞？你壞啊，樣對啊，你啊！啊，一去毋搣人無食啊，還敢講兄妹，搣陳永輝了，用了解了，麼个了，你細你壞哇，係無？啊！恁敢講明到愛惹事情，愛殺到客家咯啊哈，客家啊，你殺到𠊎家啊哈，分你用客咯啊哈，你吂知呢，你吂知對，𠊎哦，哼，照你死咯，古董西，莫敢推托西哦。啊，毋係買，啊，生意都殺一滴啦。聽到到來啊！𠊎毋係講幫你殺，毋幫你殺，啊，殺你殺對了，自家正辦講佢對，係毋對个人正辦講佢毋對，著無？自家照規矩講个，照理个，啊，照歷史个，毋係講亂吹講个。係該隻人毋對，就係講佢毋對了，啊，係該隻人對，就係講佢對个，係該隻壞人就講佢壞人，係該隻好人啊，就講佢好人啊。啊，該老擺到自家个一位自家知个啊，啊，無用。分佢激死。激了啊，無用，毋激毋夠，又愛激陳永輝。陳永輝激毋夠个，又愛激平安水。平安水激毋夠，佢就愛激𠊎哦。哎喲，啊，你三年吂激到啊？啊？你殺到𠊎，得用啊，無用，恁𠊎分你用去激死咩？啊，𠊎了無恁𠊎面你啊？啊，你買哦。啊，你買哦，愛講哦，陳永輝壞啊，𠊎就毋相信陳永輝壞。因為咧，陳永輝咧，搞Facebook無去惹人，無去跟事情，無去羞辱惹無人啊，係無？你看哦，陳永輝去惹人，最少人惹佢啊，因為你啥係，因為你啥个人惹佢，該就係老擺到送貨个人哦。啊，佢去分鐳哦，啊，送鐳分該了解了，送鐳分你个啥了，啊，佢講啊，𠊎分你鐳，你去posting佢了，啊，去說佢自家，說佢毋敢立，毋敢搞Facebook，哎呀，你生意去啊，係陳永輝無用去喏，陳永輝無用啊，啊，𠊎分你多少鐳，你得去posting老擺到麼个都無間，啊，生意樣就樣間，陳永輝無間，你看啊。陳永輝送了解鐳去posting老擺到就無間。啊，係講老擺到个正辦1800呢啊，你乜知啊，臭人啊，臭人包有臭味道啊。但係啊，你做臭恁會強，恁會強啊，無用啊，天有目珠啊，知無？啊，毋係講天有目珠啊，人也有目珠啊，人也曉知啊，會殺壞，會殺毋會壞啊。呀，壞又係你啊，毋係講恁多了啊。𠊎講陳永輝毋會壞啊。佢毋識惹𠊎啊，呀，佢毋識講做了解去惹𠊎毋辦人啊。𠊎敢講个話啊，佢嘛毋識講去惹人，但係人去惹佢有啊，人惹佢就係你老擺到，無送貨个人啊，無你啥了啊，係嘛？啊，你還你愛講壞𠊎，愛講麼个posting啦？你一posting𠊎，一行過都不要講你啊。啊，你還過愛親𠊎？你愛去啊，講聽了，該了解你啥你啥，了解未來未來啊，就你啊，來扭地呢個啊。啊，你愛，你愛吹个下有夠多啊，還愛翻家吹啊。佢走忒了，佢毋係講，佢無啥个都。係你講阿松那講𠊎真正啊，表你講一首，係辣，講你𠊎真正啊，你自家个煞開辣个肚啊，个牛舌个肚呐，嘿嘿，啊，自家講會做規矩啊。你毋得是講恁多，你莫少有鐳，有一滴鐳愛吊死人，佢兜毋對个人，你帶有變無用辦大粒也無用啊。大粒你有叫係講你毋對个人啊，你知無？啊，該下有誒，該下人啊，佢搞个大粒个人啊，哇，上級个人啊。但係佢搞相打，你兜毋對个人啊，該大粒人還無幫你啊。你會知無？啊，係你毋對个人啊，大粒人無幫你啦。係你對个人，大粒人正辦幫你。𠊎乜講了啊，賊啊，係講賊啦，邊幫賊啦，毋有有影啦，毋可能啦。賊，邊幫賊啦，啊，該邊有佮賊一樣樣啊，kan？啊，神速毋有有樣个啦。啊，像今人講啊，垃圾啊，自家淨淨个人幫个垃圾，你使愛？自家淨淨撿个個垃圾在度，係自家名聲壞無啦？邊有樣个，係你毋對个人呢，人班有惹哦，那啊，係無？啊，你少个賊啊，你使敢幫你啊？你个賊你講，賊本自家捉到啊，你使敢幫个賊啊？那，該就1000%就毋對个啊。啊，你使敢幫？係佢幫佢賊个人啊，佢就係賊了啊。啊，你殺到你就鐳，你愛搞你當沙拉，管你沒有去啊？啊，你兜毋對个人，無人幫你，𠊎無騙你。你記得記得落來啊那，你愛記得你个罪个，知無？啊，你識做錯麼个个肚啊？呀，麼个恁多个肚啊？人愛開牌一下開忒个人家。啊，你下你對親輪迴了麼个麼个恁多啊？你生毋識呢？山狗樣啊，喂，山狗樣啊，你哪生毋識，你老拜託啊，老拜託啊，你哪生毋識啊？啊，嘛你識个啊，臭啊，𠊎哪，莫講莫恁臭啊，𠊎看陳雲輝毋會恁樣人啊，陳雲輝認真毋會臭啊，佢家有臭个面啊，一天啊，跟事情啊，你看到陳雲輝，佢若事情佮平安水無間，敢佢無佮佢買生死，佢無佢若佢間，哦，這賰老拜託啊，正有恁臭啊，正有恁樣形啊。你看你哪儕幫个老拜託人啊，你自家佢就係一樣啊。做个走狗人有麼用？啊，𠊎問你啊，你阿爸你阿姆養你識做个走狗咩？啊，做个走狗咩？啊，佢毋對个人，你愛幫佢仰般就毋對啊。你還閒閒當當呢，佢恁多做毋對个啊。還有麼个愛講呢？啊，你都恁啊，像个賊人啊，幫个賊，你都个解釋，就按捺賊哦，人講个對無？啊，你下你愛講麼个講麼个，恁多都無用。𠊎講你聽做人呢，毋好做，毋好恁啊。若爸若姆養大你了，毋係食糯米，毋係食糯飯啊，也毋係分人做人个走狗啊。呀，像个自家做人係做到正當正當个人啊。到麼个恁好事故愛做个老拜託个走狗啊？這滿老拜託分你咩？分你大身家咩？佢會有大身家，佢單儕分，佢無分你，你知無？無恁啊啦！愛做人个走狗，佢有佢單儕分咯。佢還講啊，自家去分啊，無佢鳥。佢愛討，佢就愛管佢單儕个名，佢還管你兜儕个名，係無？啊！哎，講不是講，有做了，做這兜做人啊，毋好恁啊！若爸若姆養大你，毋係做人个走狗啊，毋好做老拜託个走狗啊，就幫老拜託啊，樣啊！佢這滿，你跌落去麼个，係嘛？你跌落去麼个？係跌落去兩杯雪樣形。啊，係𠊎樣聽咧，係𠊎判个咧，𠊎騙你啊！係𠊎判毋對个人啊，𠊎就無幫𠊎个人。啊，最重要自家無參加，毋會參加，毋會講幫个啊。係自家判毋對，自家去幫啊，自家就係毋對个人了啊。啊，𠊎就恁樣人啊。係自家判對，啊，自家去幫佢，該就毋會錯。係佢毋對，就閒閒當當毋對，你兜去幫佢，你兜就佮佢一樣。你啊，你兜講啊，講你聽，你兜會鬧陳雲輝啊，啊，麼个啊？你啊，問你啊，陳雲輝掃你兜麼个？佢識到你啊，麼个情感你啊？你兜會鬧佢啊？啊，你啊，問你啊，你兜講你兜恁對个人啊？你兜這世上啊，你有麼个好強人啊？有麼个好贏人啊？愛敢死講別儕毋好个多。啊，你單單儕有無用个人愛敢死講別儕，係無？啊，做人呢，有驚呢就愛減驚去走了啊！啊，走去啊，對啊！啊，毋好想別儕人壞啊！但係單儕壞啊，你又毋知啊！係講你兜毋會壞了，你兜也毋會仰形啊，毋會做妖怪了，毋會來去對人了啊！該識毋對个人啊，正壞人啊！𠊎講你聽好人个人呢，好人个人無見生死，也無去對人。啊，人會講佢，佢也無聽人啊，該樣係好人，對無？這生死講好了啊，本電腦雞飛狗走啊，哎喲，雞飛狗走，你毋知哦。雞一下飛啦，狗一下落來就走。啊，但係𠊎先講佢聽啊，你啊，老拜當𠊎講聽啦，你別人你愛對人啊，好好對人啊，聽，毋好對人好。你愛對人對个有生夾个咧，毋好對个無生夾个，你無？毋好專門咧布置个巧人，去翕个低麼低級个人，但係高級个人你又毋敢。啊，高級个人又驚咯，係無？啊，𠊎就無用个人，你無？啊，該無客咯呐，呀。啊，你愛布置乜布置到个有來个無？啊，毋好布置哦，該無个。啊，布置个毋曉對你个人有麼用啦？講你聽無呐？你布置个敢對你个人，你敢無？啊，𠊎只有人敢啊！你包雞飛狗走啊！你客家人，你生識自家你客家人个多啊？惡到識，惡到識，自家个客家人个無？哎，你有潮州人佢毋敢，𠊎只你都知𠊎講麼意思个多啊？自家惡乜惡，惡个有个無，毋惡个無个啊！你去翕个低級个人乜用，去翕大級个啊！𠊎正講你人凶，正惡凶，毋係狗凶，知無？係你仰去打風滅个，滅个麼个低級个人，𠊎最看最無个啊！啊，這下這欲講好了，還仰講麼个？啊，有麼个愛有用無？自家知个生死，自家正講出來啊，麼个知無？哎，講歷史樣好樣啊。哦，𠊎記得，記得啊。有一種歷史𠊎都有聽人講个哦，啊，聽人講个。呀，像有類人咧吼，佢咧人死咧，佢扎扎毋會去哦，扎扎佢毋會去。但係恁樣，佢一下佢死个時節恁，哦，佢一下佢死時節恁，無人去哦，無半隻去哦。因為佢該下，該生死人死啊，佢就無去哦。啊，到佢死了無人去啊，但係該細貨看到毋像咧，該巴死了無人去了，佢就毋免一樣哦，買毋免哦，一樣東西，買白酒，哇，買白酒會燉去。一下个人來買多呀，鬧熱無啊，鬧熱啊，麼个啊，係鐳做吵無呐，係你無鐳了，你死都無人看啊，係無？啊，所以𠊎先講分你兜儕聽多多哦。啊，鐳啊，記得，你世上咧麼个都愛鐳，係無鐳無人愛。但係這𠊎係𠊎，哼，係𠊎，你有鐳甲無鐳，𠊎正辦啊無，𠊎無過係𠊎啦。自家個個个有規，毋係有規矩个人，無規矩个人，𠊎打𠊎看無个，毋怕你有啊呐。啊，你買出白酒一行啦，个人會多个咯，干熱啊，毋係哦。講哦，講哦，白酒咧，人毋會去啊，變愛去啊，係無啊？但係有一隻人呢，種，有一隻啊，有一隻人，較巧人呢啊，講巧人呢啦，𠊎聽落分人毋知啊，𠊎講分人照規矩講哦，較巧人，較巧人个隻人啦，一拖也咧，係人死啊，佢包天壽啊，啊，去買，該買，該恁多啊，但係佢打背佢死个時節啦，哎喲，無人去看啊。啊，生啊，這自家咧做好心人咧，對人好咧，人毋記人這毋記得自家好啊。這自家咧係講咧係無鐳咧，係無鐳咧，你做恁好咧，無人講你好，係無騙你，係無啊？你會人會死，你會去幫忙佢半半月，但係你噭咧，你一下死咧，無人愛去看你啊！因為麼个？你無鐳啊，你麼个都無啊，無人愛去啊！因為你毋死咯，你無鐳啊，都無好食啊，又無好麼个啊！該人就說毋會啦，毋會啊，係講該有鐳人啊，佢會做壞咧。啊，佢會毋會去，麼人死佢毋會去，但係佢咧係去用白酒啊，係多人來去看啊。啊，所以咧，這世界咧就係鐳。啊，莫煞到講哦，親戚朋友，這世上無樣東西，莫講親戚朋友，兄弟還難，你啊，生下有个兄弟，哎喲，摎該狗還有影。啊，𠊎該時摎該狗相吵還有影，毋知仰般啊，兄弟對兄弟還有，這世上，你知無？為著身家還鬧哦，冤結還有啊，仇人對仇人還有啊，為仰般還愛講親戚朋友兄弟恁難啊，生下人个東西啊。啊，𠊎講話乜講照規矩哦，啊，啥咧，𠊎啥人咧？你無鐳咧，人有看你無？你有鐳咧，啊，毋怕你壞，人還看你，看你有機會無？啊，所以咧，從你到噭啥咧，毋好死哦樣啦。啊，你死都無人愛睬你啊。所以咧，所以咧，有鐳人咧，你有鐳人咧，先好慢慢死哦樣啊。啊，因為恁多人睬你嘛。啊，你做壞啊，就係愛佢嘛。啊，有鐳人啊，有鐳人正好死，你明白啊？有鐳人正有人愛睬啊。啊，所以有鐳人正好死啊。啊，好死了啊。自家噭係哦，自家噭人咧，毋好死啊。自家死了啊，無人來搭笑个多啊。毋係講人講个啊，你真正有歷史个啊。人這世上咧，無食你啥愛，啊，毋係講就出現老擺多啊，老擺多啊，啊，啥會啥有人請你包郵佢啊，啊，佢食有好食，佢正曉有个味啊，係無好食，佢無个啥。人食貪食啊，係無？啊，像𠊎，𠊎無騙你哦，你為啥人請人呢，𠊎又無去。啊，佮𠊎無關係，像你啊，該毋係講請𠊎是𠊎，啊，當然會去，𠊎毋會去。啊，你也會比佢像你古代啊。古代會有人死啊？啊，會比佢你恁有鐳，恁有鐳人啊？𠊎也無去啊，佢毋係食，𠊎毋係落你食古代个會啊，𠊎落家己个社會啊，啊，係講你落家己个社會啊，𠊎正辦有去。係講古代，人死還無去，𠊎正辦無欸。愛出到𠊎食个啊，會講咯。窮家鄉个人啊，啊，該𠊎有去，係講該撇生食个都，毋怕你有鐳有不有賣啊。𠊎無去，𠊎無恁𠊎，𠊎無做恁大志啊。因為咧，有鐳人咧，有多人去啊。係無？係自家噭人咧，哪儕去麼呢？鬼啊去啊呐！所以做人咧，毋好恁大志个哦。啊，自家做人咧，就愛咧，愛咧，就愛調轉來啊，你啊，啊。𠊎是哪有一樣个嘛呢？自家窮自家客家人，毋好樣形啊，毋好煞到你有啥咧，一拖也咧，去翕个噭樣形啊，恁樣毋好哦。佢噭啦，佢就係自家客家人係無？啊，客家人佮自家客家人咧，噭佮有啦，就係自家个人。啊，毋好樣形看衰人，知無？啊，人生个東西無生一生人。啊，你毋好煞你恁會跳恁會飛，杜擺會跳會飛還會跌，係無？啊，你世上个東西，你恁有鐳人啊，咩事？你問你人啊？啊，這麼你有鐳人，隻隻人生100歲咩？咩無？有个生50零歲、60歲、70歲，麼多啊？呀，做人愛知哦，人係死落去啦，無意思啊，對啊，無意思啊。係生个時節啊，正有意思啊，但係生時節啊，自家了，有好心个做好啊，就做好啊，做好來了啊。該你死落去就毋會冤枉个，知無？啊，你過世就安樂，係你做壞，你過世啊都，你會冤枉死啊。啊，你講麼个哦？啊，你講麼个？啊，講歷史个呐，啊，這下世界人，到麼个人到麼个會恁樣隻隻人生100歲呐，你都知無呐？啊，你知麼个？麼原因係麼意思到麼个人這下恁多人毋曉生恁長命？啊，你兜愛知，𠊎乜解釋分你兜知。這下食法啊，這食法啊，有落尾就無食東西哦。這下世界佮該下世界恁多變个咯。啊，你乜知自家講東西間無講麼个名，無講麼个姓樣个間，但講東西啦，你兜儕曉聽，你兜儕乜曉知哦。啊，這下个東西，食法个東西，還嘛有講麼个講有落毋知麼樣啦。啊，人東西係長期買東西無落个兜東西啊，該東西間毋曉買長久哦，也毋曉耐放哦。啊，所以佢乜落个毋知麼東西樣形哦。啊，乜放緊耐放哦。啊，你幾日啊無買酒，啊，朝早間還得買哦。啊，人東西買東西係樣形啊，落个兜啊，所以這下人呀，會恁猛死，會講到無生100歲，因為食法恁多變忒了啊。對啊。啊，你啊，你莫想，哦，𠊎食恁凶个人，食麼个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 多，你莫想个，你因為你還你食到佢無食到，但係佢慢慢啊，佢慢慢生病啊，生心病了，腳軟了，目珠濛了，頭牙眩了，食法食來个，你知無？啊，你啊，你會比喻你兜講恁有鐳恁有鐳人啊，你去藥肚去查，你查無用，因為你無強嘴。你食恁樣食落去係無？啊，食法食來樣辦來講，你還愛食東西，愛會比喻講食好个東西啦。有，但你兜本事來無？像自家愛食好个東西啊，乜食个本地雞春啊，啊，本地雞啊，啊，生生个魚啊，自家个養魚啊，啊，單儕種菜啊，啊，菜啊，山菜啊，啊，係講有豬油，自家買个好好个豬油啊，買豬油炒个菜樣个啦，你人正辦毋會有病痛个，毋騙你。正辦好个。啊，你毋會食哦，無樣無隻東西啊。但係𠊎講个兜東西，个兜東西，該𠊎無講名，無講姓，該毋會錯咯。啊，但係𠊎敢交辦你兜儕，你兜儕只要愛聽，會聽，毋會聽，毋會聽，分你啊，上世。你只要係𠊎講啊，會講有个意思，啊，你乜撿起來聽。係只要無意思，𠊎也無逼你愛相信毋相信啊。啊，你啊，該你兜會講麼个咯啊？一樣你都會知啊。你啊，你兜細伙，你去投屎蟲啊？你看你兜細伙有屎蟲無呀？你知，係該下細伙時投屎蟲啦，一下投啊，屎蟲講會多條啊。你啊，細伙咧投屎蟲無屎蟲啊？啊，因為食麼樣，食法个東西啊，有落个東西啊，該屎蟲毋曉發哦啊。啊，該了你下食法東西啊，有落無食啦，食會生病啊。啊，人啊，這世界啊，你乜知啊，鐳最重要哦，落袋哦。啊，係佢做東西係無落價值，敢會煞本哦。你今日𠊎做壞忒，敢毋曉仰形啊？所以佢會落價一滴一滴一滴東西哦。啊，落緊哪邊哦？啊，你今日買無買酒，敢朝早敢還毋會壞，敢還得買仰形啊？人全食正辦樣个東西个無？啊，但係人个東西無啥，愛𠊎食恁有恁麼恁樣个都無用。呀，啊，但係食到病痛有麼用啊？啊，自家食凊彩凊彩啊，凊彩凊彩啦，自家長命會好贏啊，比你食到短命。你𠊎毋係講壞人哦，你啊，人看到啊，人做麼會無生100歲呢？因為人你下，食法啊，恁多變忒了啊，係無？啊，自家講啊，麼个東西無講名，無講姓，敢毋會買。但講東西樣个，啊，𠊎乜講大家知哦，毋會錯間啊。人全食正八經樣个東西，無就有人來，係無？係佢無仰形个東西也毋會買。啊，佢也毋會煞本了啊，鐳哦。無鐳呢，煞本，點無？啊，你哦，你喊你講啊，麼个講血壓啊，講毋知麼个啊。你兜食食个食，你麼个食法食來話麼个？啊，係你兜食忒多藥啊，啊，食个藥毋辦曉食你曉好，你就食个東西食法食連去樣形，本本食樣形，你食藥毋辦曉你病緊凶啊，係無？啊，係講啊講啊，你係愛食个啊。麼个本地雞啊，啊，鴨春啊，樣食个樣啊，買个魚生生个魚樣來，啊，買種單儕種个菜啊，啊，菜山菜个食个，你還會食壞你个咩啊？你也莫个豬油啊，豬油你係尖春啊，係桃花落鹽啊，你還無食壞人呢。自家係食凊彩東西，毋會食死人。啊，𠊎毋係講愛走雞雞，𠊎毋會講名，毋會講姓。啊，啥你兜聽啥，曉知曉分明，你兜就知。啊，好意你聽啊，啊，你乜撿起來，毋好意，該你也生死你兜笑啊呐。𠊎講你，𠊎講你兜吼，啊，你兜笑𠊎講，毋會講，無樣無跡啊，呀，你兜該種哦。𠊎毋係講恁樣講啊，你還細分析頭，頭使衝看有使衝無？無使衝。啊，食法啊你哈，食法變忒了啊，使衝你有發啊你無？該煞你兜就會知了啊，𠊎毋係講壞你啊。你也細分析頭使衝你頭誒，無使衝啊。啊，你兜莫笑𠊎恁有理，𠊎愛食麼个？𠊎識講你，你去食啊，你食幾多奶米，幾多聰明，毋係講麼个哦，你恁會食，恁會買，就恁強，毋係哦。啊，自家愛曉知了想啊，腦屎哦，有腦屎愛用啊，愛想啊，係無？啊，你莫哦，講麼个多，該毋會講啦，過啊。自家講愛走雞雞啊，你个客家人，你想愛講愛講無麼个哦啊。你也生死哦，𠊎本身𠊎自五班人，該𠊎講愛該走雞雞哦啊，阿會毋對，阿會對，該𠊎看日出个東西啊。你也毋係講𠊎講好意壞你兜麼个多，毋係。你看𠊎愛你兜好兜喂，呀，啊，你人人傳食，還罵人有个招數啊，啊，你係無招數，佢係會仆掉哦。𠊎毋係講麼个啊，你看你也會比喻講，講到你兜樣人啊，你兜比喻哦，你兜你去想啊，好啊，你去想啊，像你啊，你做東西个買，啊，做東西个買，但係你無落，無食東西，你个東西毋來放，啊，但係你做出恁多，但係賣毋售，啊，過了毋來放，毋來賣樣形，你兜會曉愛無？我實本間做無賺鐳，你使曉愛，毋曉間。啊，所以咧，人呢，佢都愛做東西啊，啊，佢正辦落來都無食東西，啊，該東西毋會吂壞，啊，可以來放，可以賣較靈樣形啊，佢就毋會蝕本樣啊。人東西正辦樣形呢，無走人。啊，還無自家講東西，𠊎毋會講名，毋會講姓，自家講咩講哦，有做啊，你也毋會講𠊎講麼个啊，你也你毋看啊，有鐳人也好啊，有隻隻人生100歲無？有鐳人食恁好恁好啊，還死啊，還死个無？啊，有个生40歲又死啊，啊，無多歲个時候，𠊎有看見無？𠊎上次Facebook个post啊，30歲、40歲，毋係哦，殺到還死人有个啊！你試論啊，你看人啊，無符論你老嫩啊，人係愛死个，就毋會難死。啊，愛死就毋會難死个無？啊，𠊎問啊，人在世上呢，係愛死啊，佢就毋會難死哦。呢，啊，啥你愛死哦，哪啦，就毋會難死啊。你愛生啊，也恁難愛生啊，你無？啊，你毋會買哦，生做麼會恁難生啊？自家在世上呢，係你無鐳係難生無呢？啊，係生在世上呢，自家無做呢，有人分你食無呢？無間啊！在世上呢，生正難，你無？死毋會難。係你愛死，你愛死，有樣樣愛死，你愛吊，愛吊頸死啊，愛毋半人死啊，樣樣死毋會難死。這生啊正最難呢，你無？生啊記得哦，記得記得，生正最難啊。係自家命係無打理到咧，啊，該係最難个哦，麼个啊，最難个啊。你講麼个哦？𠊎講話，𠊎毋會講，𠊎毋會講話愛講害人啊，係愛講話毋會找律師啊，係講𠊎會知麼个生事啊，𠊎會分明麼个生事，𠊎毋會講出來哦，啊，愛你兜啥，你兜乜曉知樣形，係無？啊，毋會講係講，有麼个生事自家知，毋會講分人聽樣形，恁樣較無咯，啊，你毋會哦，你毋會幾擺時間記得咯。猜猜上下先到。這食法係愛講了啊，啊，有人个咩，毋辦个恁樣無？啊，有一樣，大家嘛講請个隻，該種个，該下咧，該下。有行善人，但係這位个人哦，哇，佢家己會話分人東西樣形無？該毋係講阿里古達个人哦，你這位來个人啊，分米分麥个都仰形哦，分死無打緊哦。有一間屋，一摸都毋得个路樣綿綿哦。佢講，欸，該間屋𠊎毋會落哦，佢講恁堵啊，恁路恁綿哦，佢講啊。你仰行山人，你敢配托手啊？啊，現在𠊎講，你毋好講你行山哦，像該樣咧。啊，恁樣摸到人啊，路佢就毋會幫忙人啊。佢還愛敢配托手啊。行山人呢，無敢配托手啊。係做分天看个人呢，就毋怕你上當啊，毋怕你下當啊。佢正辦起到个無？係做分天看。啊，像這啊，佢敢配托手了啦，這就做分人看，毋係做分天看。啊，係𠊎行山時，𠊎無敢配托手啊。係𠊎行个就行好緊張个。該下人話，𠊎識聽，𠊎識看，𠊎聽哦，啊，無好笑个事哦。你想哦，你看佢笑，佢好有个毋辦呢，都當恁樣兩步腳，佢就毋會叫敢配托手了啊，毋會救濟人，毋會幫忙人，樣人啊，你死律哦。啊，佢分人就分到个團哦，个殺佢就毋甘願落來肚了啊。啊，會好樣人啊，係自家行真个人啊，毋怕你上當，毋怕你下當，你正辦起个樣啊。該樣係行哦，行山，係無？啊，恁樣講行山辦呢咯，死律來真。係講到𠊎啊啦，毋係講麼个啦，講到𠊎行山个咧，聽到啊？自家有本事救人，乜救人啊，最重要自家救自家个人，毋係自家个人，自家無需要救。哦，你也講哦啊，𠊎講，𠊎親，𠊎講，你特別分明啊。然後比如樣講啦，啊，麼个个潮州人樣啦，潮州人佮客家人較毋一樣哦，係無？啊，潮州人，自家客家人無本事，自家去救啊，還愛救个潮州人？啊，潮州人敢有个潮州人好救佢喲。啊，做麼个自家个潮州，客家人去救潮州人啊？佢有个潮州人好救佢。啊，該潮州人無救自家客家人，做麼个自家客家人愛救个潮州人？啊，你知哦，𠊎講喂，𠊎知你知，𠊎講个麼个意思樣啦？啊，自家救自家共識个人，係無？啊，佢會，佢麼个人，麼个人，自家毋需要救。因為自家係講𠊎行山个人，𠊎就𠊎救𠊎分𠊎單儕个人，因為自家客家人恁多恁苦恁巧个喂。啊，自家救自家个人，自家無救別樣个人。啊，因為自家客家人就係自家客家人啊，該自家个權咯。啊，人也毋曉逼自家救麼个麼个人樣个，毋曉啊。因為你敢有潮州人，你直接喊你潮州人去救啦。啊，恁樣樣對，係無？潮州人無救自家客家人，自家客家人去救潮州人樣人。啦，顛倒。啊，𠊎講个就你兜分明𠊎講麼个意思啊，無𠊎就恁樣形講樣个。恁樣會啊，你兜知啊，係𠊎行山，𠊎正辦𠊎救自家客家人。啊，救自家个共識人啊，毋講麼个端啊，啊，係毋係自家个人，自家毋會救，因為麼个？自家頭那毛恁大啊，愛想到恁大啊，自家乜恁幼啊，係自家恁幼了，自家客家人也毋會恁多恁苦係無？啊，自家最重要就係救自家客家人了，無救別个樣人啊。啊，係𠊎行山啊，就係樣哦。𠊎係講比喻个話啦，比喻哦，毋係講人啊咧，𠊎講比喻，𠊎行山个講个啊。係𠊎行山啊，係講𠊎會講哦，有本事个，有本事个哦。還有聽啊，潮州人佮客家人，𠊎仰形講話，𠊎敢當講个意思。𠊎毋係講愛講壞潮州人，𠊎知你敢，你兜敢曉知𠊎个意思係麼个意思樣个啦。𠊎也係潮州人，你莫講𠊎毋係潮州人。𠊎大公𠊎潮州人呢，唐山過番呢，啊，真潮州人啊，啊，毋係講潮州話。但係𠊎講仰會啊，仰解釋仰形會，𠊎知你兜知無樣啊？係曉分明啥間曉知間啊？係𠊎行山，係講會比喻恁幼个人呢，啊，恁幼个啊。講𠊎恁幼哪樣个哪行山个啊？啊，像行山像𠊎恁幼个人啊，會石橋人，佢會無屋啊，無泥啊，自家乜分佢做，分佢細細間屋，用壁放也好，係無啊？分佢一無浪奈啊！結番婆啊，佮該細伙佢乜會曉个不順種菜無？種荷蘭樹，專門荷蘭樹還毋會餓死無？啊，會種種無種了，就還毋會餓死啊！啊，佢不順又好做，又好做，啊，佢老公乜出去做，啊，該乜安到救到人，毋係像樣形哦，自家裡愛救人了。啊，你下救佢啊，吵到手樣形毋係哦。自家了愛講个救人係救一到，自家愛救到來啊。啊，毋好分佢一生人苦了啊，分佢指路分佢啊，啊，分佢有頭路做樣形啊，係無？啊，像有个細佢本身啊，該米細細包佢乜贏啊，但係該無食一生人佢乜贏啊，但係𠊎毋係講啦，啊，佢你愛贏佢毋贏佢，𠊎無相信，無事情。但係人家無佮你討，你也無樣形贏佢了啊，贏佢也好了啊，毋係講無贏啦，你行去包masker樣形个無啊？自家毋係講分人細細東西，自家愛贏佢頭頭尾樣，該毋好咯。該係會恁小利人个哦，係佢可能恁無樣形啊，係愛分人愛贏人好。行去包masker啊，自家講𠊎分你三多啊，𠊎乜做分你三多。啊，自家分佢細細東西，自家樣贏也無意思啊，係𠊎行神𠊎正辦樣咯。正辦樣形咯。啊，自家有心个救人，係，自家知有心个救人，但自家贏人啊，係放落Facebook啦。該係Facebook係對一生人係還在个哦，你知無？一生人還在啊。你係毋係講你啊，你posting，你講你出忒佢毋係哦。啊，你係posting，你無出个東西係一生人還在啊。啊，所以𠊎講話，像自家係講愛救濟人啊，係愛贏人，愛救濟人啊，係愛分你啊，毋好尷尬哦。啊，分佢100個糯米啊，分佢幾包菜就你樣贏佢錢，毋好搞拗到。欸，你分佢細細包，你今日食炒到手个恁難个咯。啊，自家救濟人，愛救人，愛救，就像你啊。講到自家客家人恁苦，無位所無奈。啊，佢會恁苦，恁自家識愛救佢啊。啊，佢無奈自家乜分佢奈哦，分佢一無浪兩無浪奈無，係講佢恁強種無个人啊，自家就分佢奈哇。啊，佢係曉種，係曉種無恁，佢出利息啊，佢出了又出利息，佢打無打有間佢毋會苦哦，係無？啊，佢乜毋會講恁恁樣形，你今日𠊎食，啊，炒到手樣形，啊，自家救佢个，也毋係樣，你行𠊎救你，啊，你行你食炒到手个毋係樣形，自家愛救佢，就係講正當个呢，正當愛救人啊，就愛救佢有个頭有个尾了。啊，客家人救客家人，啊，會袂錯呢，係無？客家人就係自家个人啊，自家个兄弟，自家姊妹个傳落來無？啊，你會救佢，本毋會殺本啊，因為自家个人啊。啊，佢會恁強打無，自家乜分佢奈，啊，佢乜會種有利息，啊，佢乜毋會苦哦，啊，佢乜也毋會求你，也毋會佮人討了，係無？啊，佢有了樣形啊，係講佢單儕做出个樣啊，做出利息啊，啊，像該有，無奈啊，佢會恁強種荷蘭樹，分佢一無浪奈，啊，佢種荷蘭樹到手咧，全部到手咧。佢還有利息，佢也毋會餓死，係無？啊，自家救人啊，係講好救，自家救，毋好救，自家毋需要救啊。自家救佢，救佢做一項，最重要自家救佢做一項啦，毋係你今日𠊎救你啊，你啊，你食家炒手樣个啦，該就一樣啊，啊，你當救佢去透氣一下子啊。啊，救佢透氣一下。𠊎係講毋會講比喻啊，hanya misalnya，啊，𠊎講𠊎生產个哦，啊，係𠊎救人哦，啊，知無？啊，係𠊎生產，𠊎救人救正辦救到來。啊，先講係講有啊，有鐳啊，係無？自家無鐳毋辦人救人救毋來。人愛救人呢，正辦愛鐳。你世上呢，愛麼个呢，都愛鐳啊！啊，無鐳，無鐳毋算个東西啊，係無？啊，過了講麼个哦，像行善，自家行善人，你也會比喻人求自家，呀，人求自家，啊，佢會病痛，佢會賣，啊，是佢自家去踏到去佢屋哦。踏到去佢屋，啊，自家會問長問短，自家乜問到該有來，毋好个話自家毋使要問，呀，自家毋會笑你人，到自家去了厥屋去影佢个啦，愛影分眾人看呀，該係講千講萬人看喎，自家毋好仰形問个無，仰形笑你佢，啊，自家救佢，自家愛有規矩。啊，你係試著了，自家試著了，你責任了，𠊎救佢毋落手啊，𠊎毋好用𠊎鐳去救啊，無事情。但係自家還著行到厥屋个，行到厥屋个煞了，自家就影佢了，自家就講分眾人聽哦。啊，自家毋會用自家鐳kan，啊，眾人kan會眾人个鐳，係眾人曉吹過佢，啊，眾人kan會分佢，係無？啊，自家乜講哦，啊，你兜儕，你儕曉吹過佢，啊，佢求你兜愛求麼个啊，佢苦到麼个，啊，你兜儕看哦曉吹過，啊，你兜乜幫忙佢哦，恁樣多正，毋係仰形你下自家問長問短問了，該自家講，欸，你名好過𠊎名欸，啊，你名好過𠊎名，該佢哦，麼个哦，𠊎無事，𠊎分你200千會夠無？𠊎就200千會夠啊。恁樣形應佢樣啊，啊，你毋好自家咧做人行善咧，毋好當自家單儕个尾。毋係自家單儕个尾贏一算啊，毋係哦。這愛眾人去分分數啊，對啊。係自家試著毋會救佢个人，別儕kan會救。啊，你乜講分別儕聽哦，啊，係你儕有吹過佢，啊，你乜幫忙佢樣形啊，自家毋知有笑你人。自家就踏厥屋了，呀，自家毋會救佢了，但係別儕會救，對無？啊，恁樣正對，自家毋好仰形哦，毋好去問長問短去笑你佢救佢無？啊，該兜大背，識掉一个200千，人有苦到啊，會救你啊，你還應到怎樣？你名好過𠊎名樣形啊？人有苦啊，你還講過厥名好過你名，係厥名好過你名了。佢也毋會求人哦，係無？啊，自家講毋會走去佢，係自家試著毋會救毋落手佢kan，無事情。但係別儕kan會救。啊，就自家去到厥个，自家就贏厥个了。自家kan可以講分大眾人知哦。你兜儕曉吹過佢無？欸，曉吹過佢，你兜去幫忙佢樣kan，恁樣kan對。啊，𠊎講會犯法嘛，係講𠊎做行善樣个啦。啊，𠊎行善，𠊎包講會包講對个。𠊎行善還無自家了，無鐳人了，講麼个了，人聽無了喂。啊，係自家有鐳了，哎喲，講麼个人聽哦，包聽哦，有个啊。有鐳人話講了，你聽啊，毋會壁角頭就係个親戚啊，係嘛？啊，親戚啊，毋係个親戚，分个親戚了啊，啊，係自家苦个人。啊，毋好講講親戚自家，講人聽落自家人佢會驚咯。啊，講親戚啊，啊，所以這樣形了啊，自家咧係個輸哦，無鐳了，你講麼个咧，人聽落無啊，係無？啊，係有鐳了，你隻隻人又講个親戚樣形啊，隻隻人又講个伴樣形啊，啊，𠊎毋好講你儕，𠊎講比喻啊，比喻，𠊎行善，𠊎講落啊。比喻𠊎行善，著無？自家講會kan做規矩啊。係𠊎講你聽，𠊎啦，係𠊎啦，欸，苦个人啦，自家講麼个啦，無人，人聽落無欸。係有鐳人啦，講麼个啦，隻隻人聽落有啊，因為麼个啊？有鐳人啦，佢就鐳做吵啊。佢一去講話咧，摎唱歌一樣恁好聽，隻隻人人聽个無？哎喲，自家苦咧，講啊，麼个咧，人聽落無。係會比喻哦，講自家講到恁對啊，恁好个，會分人啊，人還聽哦，無个意思啊。啊，因為咧，自家無一隻大事个人，無个鐳咧，你講麼个會講恁好个，無人聽。哦，一樣就先來講啊。啊，麼个窮人啊，佢麼个死啊，人隻隻死了，佢有天壽哦。啊，天壽佢，啊，摎佢講摎佢麼个多，但係佢打背死了，無人去啊，無人搭笑佢啊。啊，所以𠊎講呢，你恁窮人，你會做恁好分人了，無人記得你好，知無？啊，自家做恁窮人呢，你會啊做恁好對人啊，無人感謝你啊，無人講你好啊。啊，這係照歷史，照歷史係顯現當當哦。佢恁好个人對你兜儕，但係你有類人還罵人看佢看恁無。啊，所以𠊎講啊，係𠊎愛做人了，𠊎愛做好了。𠊎愛看人來做好，𠊎毋係你。啊，𠊎無亂吹做好。自家愛做好了，毋好講做忒失過分忒好過頭啊。啊，因為自家做忒好了，人也無講自家好啊。啊，你一時天講自家好，啊，天乜天了係無？啊，但係𠊎講呢，𠊎乾脆先講該隻啊，該死个，該巧个人呢，啊，佢做恁好分人啊，人也無感謝佢啊，佢死也無人去看係無？啊，你講，𠊎講頭啊，阿儕，佢講你巧人呢，你無死過樣啊。你巧你死了，慢慢無人會睬你。啊，你無鐳就無人會搭笑你啊。啊，係講緊有鐳人，𠊎乾脆先𠊎講了緊。啊，有鐳人，隻隻人死佢毋會去無？啊，佢毋會去。但係佢乜有，佢打背本佢死个時節啊，無人去哦。啊，因為佢个生死啊，人死啊，佢無去，打背佢死啊，就無人去啊。該細伙看到毋像，該爸死無人去哦。過隻咧，該細伙就買白酒哦。啊，買有白酒咧，家人一起來咧，鬧熱無恁鬧啊，係鐳做吵無鬧啊。所以𠊎講咧，係你無鐳咧，你死咧，無人搭笑你啊。係你有鐳咧，你做恁壞恁壞咧，你死到啊，還多人愛你啊。啊，因為有好食啊，有酒有買啊，客家人係知道世界話。𠊎所以𠊎講，但自家做人毋好恁樣了啊，自家咧，看過人會仰般形壞，會仰般形好呀，自家看過个人呀，自家毋好做恁呆滯了。𠊎知个生死，啊，𠊎乜講分你兜儕聽。啊，該無錯。係毋好个生死，𠊎乜講你聽，好个生死，𠊎乜講你聽。啊，人呢，世上啊，樣樣就係鐳。無鐳你儕愛你。啊，恁樣乜哦，講毋記得了，會恁樣才講了。講到忒猛个事啊，總要會有抽忒佢啊。講到買哦，恁樣乜奇怪哦。啊，對，恁好聽啊，會哪，講到啊。正時啊，講會恁樣才講啊，正啊，愛講个會啦，變毋記得啊。啊，𠊎講个會，你兜像𠊎講个會講對啊，講毋對啊，啊，你兜儕乜有知啊。啊，你兜又無做，你兜又鬧事，啊，你兜乜曉知啊。啊，係𠊎講个會，會講對毋對啊？這世上，這世界啦，人就係樣了啊。啊，你無鐳了，無人識你哦。啊，係你有鐳了，哦，隻隻人識你啊。隻隻人就講你伴啊，隻隻人就講你親戚啊，係無？啊，係你無鐳了，該人看到驚你啊。啊，所以𠊎講咧，係你無鐳你死落去啦，無人搭笑你啊，係吧？所以咧，無鐳儕咧，你毋好死過樣啊。啊，1000%毋好死過樣啊。無人搭笑你。啊，你因為無人會去看你啊，啊，無人會看你啊。係，你有鐳，哦，會煏角頭，會煏角頭，會拔出來啊呐，死落去啊，會翻生來啊。愛禁了吧？愛就恁多會毋記得都恁暗哦，拜拜過樣。但係你啊，你儕落水未？古打落水未？你兜有仰會落水啊？啊，這哦，妖怪吂講哦，妖怪撇音你講啦，就先講會講啊，忒長啊，忒久啊，忒哦，對不對？𠊎講到來到去，講𠊎个尾啊，自家講尾講正辦，講有个頭，有个尾哦。啊，𠊎講尾講到來啊，尾講到去啊，但係自家講尾講講有規矩啊，啊，愛分人曉分明啊，該毋會講哦，該有人看到講，啊，該無看到自家，佢無聽到自家講，佢較毋知哦，啊，𠊎咪講分佢恁尾，啊，佢咪曉知啊，會錯啊。啊，𠊎講哦，bolak-balik，bolak-balik樣形啊，倒來倒去啊，啊。𠊎愛講𠊎，𠊎講𠊎來別个無啊？你就愛恁痛，你就毋會看你是，你咪block佢了，無啊？過早了啊，像自家愛幫人呢，幫我个有啊，像个毋好个人自家哪幫啊，不曉哪哈？啊，毋好，像毋對个人自家去哪幫？啊，該對个人自家無哪幫啊，不得哪？啊，老李人講啊，無？有類人做壞了啊，講一下啦，也會啦。有類人啊，佢騙出了，佢會殺鐳了，佢會講到少人鐳毋辦了，毋會辦了，無人相信啊。因為麼人講，佢恁有鐳个人，佢也毋曉仰形做，佢也毋曉騙出。包括你機會啊，佢識个鐳好多，个鐳啊，鐳做臭啊，鐳个名聲，去抵个面啊，你知無？啊，佢會做壞，無人相信啊。啊，著無？啊，佢呢，做會騙出，會麼無人相信啊，但係你都愛記得。有類人呢，毋生毋屈，樣係得人畏，你知無？啊？有得人畏，你莫搞錯了。毋生毋屈啊，你樣得人畏啊。會識人啊，會騙出啊，會罵个啊，就係該了啊。你莫想到有類人毋會學壞哦。莫搞錯啊！有好騙出，佢毋會騙出。歷史有个歷史啊，講分他。有人个哈，講，佢个warung燒債啊，燒債係佢還个債哦，還手个債，佢喊佢吐哦，用鞭去吐哦，佢鋪个吐哦，吐到个風險看毋出哦。到有一隻禮拜還倒轉去个店个燒哦。啊，倒轉个店啊，佢講你還有上司个債還吂還喲，還了還講吂還呢，是啊，你去佮佢拗了，你去佮佢拗，你會仰般你叫人，你佮个有類人拗，你正辦拗毋贏佢啊，係無？啊，你無燒佢，佢講你燒佢啊，樣下罵人，隻隻人還相信佢會啊。啊，過早，佢喊還个人咪還咯。啊，還了，還了佢時，無半隻零月哩，該細貨單儕自動跌落大江死忒去。啊，該細安到毋好人，該細貨死忒，佢就直頭搬去，要去巴生恁樣忒啊。啊，所以𠊎先講分你聽啊，有類人呢，切得人會毋生毋屈，樣會騙出，你知無？啊，佢樣樣个鐳贏人啊，呀，佢會做壞了，無人相信，因為个鐳好多。就佢有類人佢樣樣係啊，你得生知𠊎先講分你知啊，係無？啊，自家呢知个，知个歷史，𠊎乜講分你聽啊，啊，你都知，你都分明啊，你都毋會講分人騙到啊，自家知个話，自家乜講出來，來分大家知啊。你世上攏係鐳呢，啥毋會，係無？啊，有騙人愛个東西啊，啊，毋會講騙啦。你啊，你會買東西分个有類人，會買膨糖啊，會買麼个樣人啊？佢一頓个敢惹你啊，啊，鐳東西你啥毋會敢？恁該蠢个樣啊，係無？鐳了，有類人个講話毋會錯啊，毋生屈樣得人畏啊。但係啊，自家叫人呢，還講叫人呢，你會做恁好个人呢，你無騙出了，佢講你騙出了，隻隻人相信佢个話啊，無？因為有類人呢講有話啊，自家無人呢講麼个話無人相信啊。自家無騙出了，有類人一去講該隻人，啊，該隻人騙出了，該隻人少啊，隻隻人相信佢話啊。啊，自家會恁好恁好，自家講無話啊。啊，自家了，叫人啊，無做壞啊，分人講壞了，隻隻人相信啊。啊，你愛記得這句話哦。所以摎該一樣陳雲輝啊，啷啊，陳雲輝啊，佢人會無做恁壞樣形啊，但係分該老派多樣形，佢有一滴樣形吊死人樣啊，分佢一去講樣形啊，隻隻人相信佢話啊。啊，到轉該臭个東西就係老派多。啊，你到時就愛記得，記得，有類人啊，毋生毋屈，樣係得人畏。啊，𠊎毋係講𠊎講騙你哦，你去買買東西好啊，你去買个。你看該有類人會敢惹無啊？有類人一頓樣五個角，你知無？啊，一頓五個角啊，一頓个敢惹啊，係自家叫人呢，哪啦？自家會摎佢買東西啊，吂講過自家愛敢惹，係你會感覺个一滴細樣，𠊎就算恁大分你哇，你還會敢買啊？又無係𠊎分你哦，哪樣樣形恁轉嘛？滿地个東西買過貴過撇沙，佢靠自家靠貴貴个會死啊！佢還講佢愛買便宜過撇，買恁便宜分自家樣形啊？啥人有樣呢？你會知啦？啥有人買東西啫，佢開價樣形，開高高个價，開高高个價，佢毋會蝕價分你咧，毋會蝕價樣形啊！佢毋會蝕價，你開高高啊，佢就講七講八啊嘛。但係呢，自家打，到打背自家知道啊。滿地該隻人買東西恁貴啊，該隻人買東西毋會恁貴樣形啊。該煞分自家知道了啊。呀，佢還敢講，佢个東西啊買過恁便宜哦，有啊。無係𠊎分你啊，樣形會恁樣。啊，所以𠊎講有鐳人啊，有鐳人毋係講恁多啦。毋生毋開个東西啊，真正得人買。啊，你喊佢騙出，佢還愛，𠊎毋騙你哦啊。啊，你敢佢啊，佢包講七講八哦啊。係𠊎買東西，𠊎佮有鐳人買東西，𠊎無都敢。𠊎正辦，𠊎係講𠊎毋會買个東西啊。𠊎乜問佢，𠊎哦，你東西蝕價蝕價幾多咧？𠊎乜講蝕價蝕價哦。你照本錢幾多鐳樣你蝕價蝕價。係你還賣分𠊎蝕價个啊，乜好，你毋會賣分𠊎蝕價个，無事情啊。𠊎樣樣佮你買啊。啊，𠊎這人有規矩个人啊。啊，雖然啊，自家講到苦个人啊，但係啊，自家無凶過有鐳人。生啊，有鐳人呢，𠊎聽咧，啊，有鐳人聽到到啊，啊，佢生啊咧，名聲講到有鐳，啊，心肝肚恁翹，啊，心肝肚啊，記得哦，心肝肚恁翹哦，啊，你因為麼个心肝肚恁翹？係佢買買東西，佢正愛敢啊。啊，係講你，係講自家會講咯，翹人恁苦惱啊，會逼到愛求佢啊。無人講過求到該有鐳人係無？啊，雖然𠊎講話，無隻隻有鐳人恁樣形，無隻隻。啊，100隻突出哪講到哪，50巴仙樣哪。自家毋會講恁忒分恁个種哪，講到半多半多樣哪。50巴仙壞，50巴仙好啊，係無？啊，你世上个客家人𠊎乜講了啊，客家人壞也乜多壞，好也乜多好啊，有好也有壞係無？啊，所以自家講話乜照規矩，啊，好乜自家講好，壞乜講自家乜講壞。啊，𠊎講話間，照規矩哦，毋好講得失人呢，該人好自家講佢壞間，恁樣應該毋得咯。啊，但係你兜毋知歷史，啊，𠊎乜講分你聽，你兜乜曉知哦，有鐳人該手裡肚樣个毋辦生活个啊。啊，毋好講有鐳人一氣一氣講有話啊，係講𠊎開牌分你兜聽，啊，你兜儕乜知了啊。會仰般？異世界个歷史𠊎知个啊，細樣人嘛。啊，你問哦，自家呢，翹翹了毋好騙出，也毋好吂狗啊，毋好吂狗哦。自家做人呢，愛鐳了愛當啥做啊？毋好像該妖怪哦，妖怪頭多對你看佢做啊假Facebook啊，會缺失啊。佢無做事，你知啊，像該做妖怪啊。𠊎毋係講隻隻妖怪哦，𠊎講愛照有規矩啊。𠊎講該壞妖怪啊，壞人个妖怪人啊，啊，佢做假Facebook用人个相啊，用人麼个樣啊，佢先騙出哇。啊，你因為佢做麼个會愛做假个Facebook？佢做假个Facebook做來來缺失，啊，佢無做事，佢無好食，所以佢做假个Facebook，佢乜佮人討鐳。啊，人無分佢鐳，佢乜posting人。啊，你看啊，有好多隻，該妖怪posting該禮堂个啊。啊，佢佮禮堂討鐳，禮堂無分佢鐳，佢就用妖怪去posting啊。該細按怎缺失人啊，正posting人啊。愛鐳了，做个啊，別儕人隻隻人愛鐳愛做啊，有人苦苦个，比自家過苦，佢乜愛做。啊，佢會死，會死，會死，會忒，會忒，佢還愛做。啊，係勤个人呢，勤个人呢，無佮人去討。啊，佢愛鐳了，佢就單儕做，係無？啊，該樣人正係安到正當，正係安到正宗个人。但係呢，客家人呢，頭到這做了解了，哎喲，幾歲自家客家人啊，來乞食來麼个樣形，哎喲，笑你，笑你自家客家人，𠊎係莫講哦，你做了解樣形，乞食樣形強啊，莫講強，但係𠊎愛一樣講分你兜儕聽，你兜還嘛聽到啊？你兜admin个group，會有了解posting，麼个麼个樣形啊，係講壞个了解啦，係好了解自家毋會買，好了解自家接起來會買。啊，啥係講壞个了解，係會若group个posting，佢會share落若个group个啊，你若出忒佢，啊，過陣你若彈出group分毋會買。你彈出佢group，佢也無posting你啊。因為你恁多隻group，佢也毋知你每隻，毋係，因為你恁多隻admin，佢也毋知你每隻admin彈出佢係無？啊，自家做客家人愛同心，啊，愛合作，了，毋好生事自家若彈出去，因為該了解又係壞自家客家人个名聲。過了，愛記得一樣个哦。了解个posting，係佢posting毋好，你兜毋好拿睬佢，過了佢會壓低低你兜，你兜也毋好拿去接受。係你兜接受，你兜去睬佢posting个兜啦，你兜佮佢一樣，你兜都癲子啊！係自家真裝个人，真當个人呢，真个人呢，無睬了解，對啊？記得，記得啊！睬了解好啫，但係了解係好人个了解，自家睬佢毋會買，係講較毋好了解了，佢會posting麼个麼个到這个group个啊，那彈出去啊，樣形就無事情。自家做客家人愛同心，愛合作，毋好生事愛那彈出去。摎一樣个種个group啊，無？Modern Chinese New个該group啊，啊，佢係講人相吵到佢就毋係咯，啊，恁樣group樣真當个，樣對𠊎點去彈出去，啊，因為該posting佢毋係个，總之佢𠊎還點彈出去啊，啊，係講人會搞相吵會買事恁多啦，啊。樣形走樣group樣對彈出去，無敢配托事个無啊？無該隻人相吵又好，該隻相吵又無樣形，毋好啊！自家做老人了，又愛有規矩啊！係毋好咧，就愛彈出去啊！啊，無搭小人个啥啊！啊，係毋對个人呢，就愛彈出去啊！啊，恁樣樣係安到group呀？啊，自家講乜照規矩哦。像相吵麼个都樣形啊，啊，毋好啊，那彈出去啊，該佢日後佢兜儕間，佢乜會爛啊，搞Facebook哦。會見生事，但係無生事，會見得斷啊，無人去睬佢間，哎，該group，哎，該毋用辦形，無人搭笑佢樣形啊，這樣形自家做客家人愛同心。毋好分啊，了解去，每年去滅自家个客家人無這樣形咯啊。係，你兜毋會聽無事情，係你兜還在家，了解落你兜个group樣形，你兜就係癲子人啊！𠊎講愛照歷史个，照規矩个。雖然𠊎講愛講清楚會，但係𠊎講有个路，像該毋好自家無拿睬了咧。啊，係這下，毋係這下，你兜，毋係這下，你兜去開始去處理，有哪儕去處理，係你兜啊，你兜admin个group，你兜就毋好分該垃圾去落了啊。啊，了解啊，佢乜會爛哦，posting哦，無人愛拿睬哦，佢定分人彈出group啊，了解就毋曉posting哦。啊，你兜儕愛曉知無？細樣形个招數細一樣係毋會難。啊，係講你兜个group睬了解，無彈出了解，你兜就係癲子人。𠊎講會到笑啊，𠊎毋怕人鬧个，但係𠊎講愛照規矩个東西。記得，記得啊，過了一樣啊。了解會posting麼个了啦，posting講無隻了啦。你兜去komentar个，你兜去like个，啊，你兜係癲子，毋係講多个，知無？啊，係𠊎呢，𠊎看到該了解毋像毋像个啦，𠊎頭到那blokir，啊，做麼个？自家真當个人無睬該啊，無睬該寫寫搖搖沙沙鬼鬼个東西啊。自家搞Facebook愛搞真當个，搞該有嚴重个，搞該係人个，毋係鬼个無啊。係講你兜係睬了解樣个，你兜就癲子哦，記得記得哦。哎，睡目个樣啊，但係𠊎這下過大陸睡目个多，所以拜拜哦。係𠊎無騙你，了解毋好，𠊎就拿blokir忒佢，做麼个？了解你兜無拿出來，asal你兜看有每隻每隻了解你兜打麻就，客家人愛同心啊咧，記得記得啊，同心咧。啊，blokir佢，莫看該了解个面。你看𠊎，𠊎blokir佢。該無用个東西，無拿愛等佢啦，搞了解啦，搞到啦，無心想啊。自家識同心啊，識愛放該了解下台了，下台啊，啊，記得記得啦。記得記得啊，自家客家人毋係癲子人啊，就無在了解啊，係你在了解，在了解个人啊，你就會癲子。你行个咩？拜拜啊，該咩啦，有了解个啊，癲子个，這家姐啊，哎喲，這家姐，分若番婆毆忒啊，若細貨毆忒，開warung無本錢，買春無多幾多，春米無多幾多，哦，咖啡糖食當買个，開買warung樣形。啊，係人有本錢个人呢，開warung呢，毋買麼个東西，喊嘛切切个啊。該樣係安到warung，若个買無多樣東西啊，為warung，為樣般人愛對贏bajai hitam，bajai hitam，為樣般人有，毋係个對手啊，啊，你毋係个冷場啊，啊，你咧，你撇毋到个買啊，你開warung無本錢啊，對啊，啊，過了買啊。過了愛帶人番婆節个，帶个Cinta Hani。哎喲，帶人番婆節無打緊咯，就一個叫啊，分人番婆毆忒去間，還敢死來，你殺人事情用了解。哼，哎喲，好氣人啊！你這家姐，你搞Facebook無人睬你啊？你又無人愛啊？你又搞TikTok个樣啦，毋係搞Facebook啊？係無？該無人愛你个人啊！啊，也自家咧搞Facebook咧，入來咧還多人愛啊。雖然毋會多人啊，但係講毋會恁少樣人啊，係無？啊。自家做人恁有个建議啦，搞Facebook个lep个唱歌，Aku sayangmu，樣形都細路講分幾十儕人，但係看啥無啊？Komentar，komentar大點人个名嘛，點錢哦，點个潘个名啊，當个潘你該看呀，無人去看啊。啊，所以𠊎說這个komentar，你這家姐喲，你咧，你無人愛个人了，好氣人了，毋會搞Facebook了啊，毋會用了解來惹人了啊。好搞TikTok个樣啊。啊，帶人个番婆節都點辦了，對啊，開warung無本錢了啊。你係毋係講華語哦？你係講香話，你敢係講話个話？𠊎个啥，𠊎開店个warung个位，你知道鐳無啊？𠊎這間屋知道鐳無？𠊎這殺人，你知道鐳？𠊎知。該大陸哪錢做，𠊎知道鐳哪恁貴係無？但係𠊎知識佢个殺哪恁貴啊。但係貴到了，開warung無本錢啊。啊，人會比喻講落去，會有个殺哪，也會有个殺位所啊，會開店啊，啊，會做頭路啊，个殺位所啊。啊，鋪頭啊，你無？鋪頭啊，啊，毋係發財你个殺位所，毋係發財。該就現現當當你開warung無，你開warung無本錢還無發財啊，還敢係講香話？哎，敢係講人來恁貴，但人買到人來个搭位講哈，會比喻人買到人來个搭位啊，無發財啊！你會開，會做生理，會做頭路个啥啊？鋪頭啊！啊，你啥都會哦，會所近啊大陸，就恁个做哦，麼个就恁強哦。你啥都會所，隻隻會所，就曉發財哦啊！啊，係哦，隻隻會所近大陸有發財時，係哦，多隻隻人發財了，毋係个人去做了，係無？啊，講个啥呢恁貴哇？𠊎識問佢啊，𠊎識知个恁貴啊。但係个恁貴，但係个啥做頭路曉行無？啊，曉行無？啊，你毋會開店大大个啥啊？𠊎就不盼走鋪頭啊！該啥你啥有个，你買東西貴啊買啊？該就現現當當你開warung無本錢啊！買春無多幾多春，買無多幾多米，無多幾多咖啡个啊，同一隻當家字啊，撇用無啊？人係真當開warung啊，會係買當家樣東西呐？人開warung麼个東西買會少啊？你係無本錢人哇，但係還敢係講香話啊？敢係講bajai hitam个了麼个哦？Bajai hitam𠊎講聽了，佢了，做麼个東西有利息啊，佢做出了有做啊，做到有啊，毋會講做到無啊。你啊，該係一日你你一日你做出幾多个利息？包無个利息啊！該無本錢个人啊，會曉做有利息？啊，舊時對，愛對Wajah Hitam，你啊Wajah Hitam哦，愛學做好人啊，但係分人鬧了，哎喲，Wajah Hitam啊，真裝出個。Wajah Hitam个生死係佢壞，但係你个人毋會壞哦，人東西敢無隻隻人，無隻隻人壞，敢壞連去係無？啊，佢敢會曉好。啊，佢曉認佢个生死做壞啊，佢人毋會曉做好樣形。啊，你Wajah Hitam好，但係呢，恁多人啊，毋歡喜Wajah Hitam做好人啊。啊，Wajah Hitam愛做好人啊，恁多人去posting佢哦，去講Wajah Hitam咯，哦，隻隻做好人賣了，Wajah Hitam你也無隻隻做好人。Wajah Hitam你也1000%呢，真當做好人了。啊，你莫講哦，欸，佢立面殼開忒了，啊，分人開忒了个牌了，啊，你也樣講，樣講，講好話，清楚啦。啊，人間曉認錯啊，佢識做錯麼个間，佢間毋會講犯做壞了，清楚曉麼哦，曉改變好來樣形啊，毋會講點點樣形啊，啊，人攏時間曉變咯，啊，你孫猴子還曉變啊，72樣變啊，你有樣人你曉變一樣咩？自家無咧一樣正會變起來係無？啊，𠊎講聽，呀，你Wajah Hitam真裝啊，真裝哦，啊，真裝佢就好人咯咧。佢毋會壞人了。啊，還無你啊，人恁多毋歡喜佢好人啊。過者啊，恁多人啊，毋願Wajah Hitam，啊，Wajah Hitam又雞寮啊，又雞村啊，又雞啊，又蒜米啊，又餅結啊，啊，你乜知啊，像自家這客家人你乜知啊，佢係講看到別儕有過佢啊，佢同時嘛，毋甘願啊，討到錢樣人咯。啊，你啊，Wajah Hitam間成功哦，啊，麼个都有哦，啊，還麼人乜毋願咯，啊，佢家看个阿龍親家佢做，佢都還麼又毋係毋自在，毋自在啊。你乜知自家客家人先樣形了。啊，毋該得自家客家人乜恁多了解啊，自家客家人係恁臭啊呐。雖然毋係隻隻客家人係無啊，但係講講到臭恁多了啊，恁多了啊，啊，好也恁多，壞也恁多係無？啊，只講乜間照規矩啊。Wajah Hitam，這下佢毋會壞了，該上次佢間對𠊎間，啊，這下佢間毋會了，啊，自家看得出。你了解講Wajah Hitam壞麼个恁多？你講人壞時，你有鏡鏡來照無？啊，你講Wajah Hitam壞，你有鏡鏡來照無？你知你麼个無？你都了解啊，無面皮分人看，你還敢時講別儕壞？壞都係你壞啊，你知無？啊，係你毋會壞咧，你就毋會做了解了啊。啊，係你真當人，你恁對人，𠊎講你聽，你愛記得記得一樣啦。毋使要啊，做了解。啊，毋使要做了解。你愛對Wajah Hitam，你就用真正个Facebook去對佢。啊，你都毋敢。啊，所以壞就係你，還是講到底啊，啊，你還是敢講凶，乜都愛Wajah Hitam壞，你人啊講Wajah Hitam會壞，你毋係啊？啊，愛posting𠊎，posting啊！你一posting𠊎，𠊎一行過就會講你啊，邊人咯，哼。啊，阿妹就聽講个喂，好啦，你講个會講好了，我覺得，所以變拜拜了。